이 벽난로는 모넬라 쿠커라는 모델입니다. 이건 이중의 주물로 구성되어 있고요. 재처리를 하실 때는 요걸 흔들어 주시면 재가 밑으로 다 떨어집니다. 그래서 밑으로 이거를 빼서 버리시게끔 편리하게 사용하실 수 있습니다. 또한 윗부분은 쿠커로 구성되어 있습니다. 문을 이렇게 여시면 밑에서 벽난로를 가동하시면 온도가 이렇게 표기가 됩니다. 그 온도에 따라서 빵이나 육류나 케이크나 생선을 요리하실 수 있습니다. 이렇게 빼시면 안에가 전체가 다 스테인리스로 구성되어 있습니다. 밑으로는 기름이 흐를 경우에 빼내실 수 있는 기름 바지가 있고요. 전체가 스테인으로 구성되어 있습니다. 그리고 얘를 이렇게 닫아서 요리를 하시면서 요리가 되는 모습을 보시면서도 요리를 하실 수도 있습니다. 이렇게 닫으시면 되는 거고요. 아래에는 장작이나 여러 가지를 벽난로에 가동하시는 필요한 여러 가지를 또 보관하실 수 있는 보관 장소이기도 합니다.